ข้ามสามลอดสอง แล้วก็ข้ามสามลอดสองอีกเทื่อหนึ่ง เกี่ยวมาทางนี้ เริ่มสิคม คมเพื่อว่าให้ปากมันอ้อมเข้า มันบ่ซั้นตอกสั่งมันสิบ่ถึง ค่อยเอาเข้าไป ข้ามสามลอดสอง เอาต่อแล้วเราก็มาเด็ดออก ตอก นี่มันสิมาตกอยู่เส้นกลาง ข้ามสามลอดสองอีกเทื่อหนึ่ง มันก็คมไปนำ คันมันบ่คม มันสิบ่อ้อม ตอก ที่ต่อพร้อมกัน มันหมดพร้อมกัน เราก็มาต่อพร้อมกัน ต่อครบห้าเส้น ตอก สานเทื่อละห้าเส้น ปอกห้า จับเส้นข้างหลังเดิน ข้ามสามลอดสอง มาเป็นเส้นกลาง เดินต่ออีกรอบหนึ่ง ข้ามสามลอดสองมาอีก มาเป็นเส้นหน้า พอมันเป็นเส้นหน้าแล้วก็ปล่อยไว้ กลับคืนมาจับเส้นหลัง เส้นหลังก็ข้ามสามลอดสอง คมไปนำ อย่าลืมคมไปนำ ตอนนี้เพราะว่าเฮาสิเริ่มอ้อมปาก มาข้ามสามลอดสองอีกบัดนี้ ลงมาทางนี้ ครับ มาเป็นเส้นทางหน้าก็ปล่อยไว้ กลับคืนมาจับเส้นหลัง ข้ามสามลอดสองอีก มาเป็นเส้นกลางก็เดินต่อ ข้ามสามลอดสองมาเป็นเส้นหน้า เส้นหน้าก็วางไว้ แล้วก็ลองกดไม้ตอกสั่งเขาลองเบิ่ง เป็นตาถึงกันบ่ เฮาสิเริ่มเอาเข้าหลายๆ เลยเด้อบัดนี้ คันบ่ซั้นคันเอาเข้าซ้าตอกสั่งมันสิบ่ถึง คันเอาเข้าแต่เดี๋ยวนี้มันสิพอดีเลย ขึ้นมาฮอดประมาณนี้ เฮาก็สิมาแหว่ปากออก มันก็สิเป็นทรงอีหลุม ของอีหลุม ปอกห้า ของอีหลุม เริ่มแรกเฮาก็ปล่อยมันออกซะก่อน มันออกมาแล้วเฮาก็มาหุบเข้า ทรงมันก็สิออกมาประมาณนี้ ของอีหลุม ขนาดของข้องนี่เฮาสิกำหนดตอกสั่งเด้อพี่น้อง ขนาดของข้องเฮาสิกำหนดตอกสั่งว่าเฮาสิเอาสั้นเอายาวขนาดใด จำกัดตอกสั่ง คันเฮาเฮ็ดตอกสั่งยาว เฮาสิมาเอาหน่วยขนาดใดขนาดหนึ่ง มันเอาบ่ได้ เฮาสิเอาขนาดรุ่นนี้ล่ะว่าซั่น คันตอกสั่งยาวกะกำหนดบ่ได้ มันกะบ่ถืก เพราะฉะนั้นเฮาก็เลยกำหนดตอกสั่งว่า รุ่นนี้เฮาสิเอาตอกสั่งยาวค่านี้ เนี่ย ตอกสั่งตอกยั่งมันนี่ แล้วแต่ผู้สิเอิ้น บางคนก็เอิ้นตอกยั่ง บางคนเอิ้นตอกคั่ง บางคนก็เอิ้นตอกสั่ง เฮากำหนดตอกสั่ง คือสานสุดตอกสั่งนี่ก็แสดงว่าได้ขนาดที่เฮาต้องการละ เริ่มต้นตั้งแต่พุ้นละ 80 เซนหรือ 75 เซน เฮาก็เคยสาน 75 ก็เคยสาน แล้วก็ 80 84 85 เซนนี่แหละ แล้วก็อีกรุ่นหนึ่งก็สิมาเป็น 88 89 เซนประมาณนี้ รุ่นหนึ่งก็ลื่นกันอยู่ประมาณ 5 เซนนะ อีกรุ่นต่อมาก็สิ 93 เซนสิ มันสิเป็นรุ่น เป็นรุ่นของมันอยู่ เฮาเอาตอกสั่งเป็นตัวกำหนด ความสั้นความยาว มันสิได้รุ่นน้อยรุ่นใหญ่ เฮาสิกำหนดถืก คันเฮาบ่กำหนดตอกสั่งไว้จั่งซั้น เฮาสิมาสานให้มันได้รุ่นนี้จั่งซี้ ตอกสั่งบ่กำหนดนี่ มันยากอยู่ กะบ่ถืก เฮาต้องเอาตอกสั่งเป็นเกณฑ์ มักหน่วยใหญ่ๆ อีหลีก็พุ้นละ เมตรปลายพุ้นละ ตอกสั่งมัน 100 กว่าเซน ของปอกห้า บางคนเพิ่นว่าเพิ่นอยากเบิ่งวิธีสานของลอย ของลอยเป็นทรงของเป็ด แต่ว่าเฮาก็บ่เคยสานจักเทื่อ สานนี่มันสานได้อยู่ดอกพี่น้อง สานแบบเดียวกันนี่ละ แต่ว่ามันสิไปยากบัดเอาคอ บัดเอาคอมัน เอาคอนี่เฮาต้องได้เอาคอเคิ่งเดียวแหม เคิ่งหนึ่งเฮาสิสานเป็นลายขัดไป แต่ว่าอีกเคิ่งหนึ่งสิไปเอาคอสินะ เอาคอไว้ฝ่ายหนึ่ง คันเฮ็ดก็เฮ็ดได้อยู่ดอก แต่ว่าหั้งบ่ทันได้เฮ็ดจักเทื่อ บ่ทันได้ลองจักเทื่อ แต่ว่าขั้นตอนมันก็สิยากกว่าของอีลุ่มธรรมดาอยู่ ยากตอนเอาคอน่ะ แต่ว่าถามว่าสานได้บ่ ก็ได้อยู่ แต่ว่าหั้งยังบ่ทันได้สานลองเบิ่ง มันเอายากตอนเอาคอน่ะ ของลอย ของเป็ด ของอีลุ่มอันเนี้ย ของอีลุ่มมันสิเฮ็ดง่ายกว่ากันเด้ เพราะว่าเอาคอมัน เอาคอตรงกลางโลด ของเป็ดมันสิไปเอาคอทั้งข้าง เอาคอไว้ข้างหนึ่ง ซุมื้อนี้ เขาเจ้าเอาของอันนี้ล่ะไปลอยโลดล่ะพี่น้อง บ่ได้ยาก ของลอยแบบนั้นก็คันบ่ใส่บอง บ่ใส่โฟม ใส่ขวดน้ำไว้ก็จมคือเก่า บ่ลอยดอก มันก็ต้องลอย มันสิลอย มันก็ต้องอาศัยโฟม อาศัยขวดน้ำมัดติดข้างมันเอา อันนี้ก็คือกัน คันเฮามัดโฟม มัดขวดน้ำใส่ทั้งข้าง มันก็ลอยคือเก่า สำหรับไปตึกกระดุงหว่านแห บางคนเขาเจ้าก็ไปลุยห้วยลุยหนองซี้นะ ลุยห้วยลุยหนองแล้วก็มัดโฟมใส่ให้มันลอยนำก้นของ เขาเจ้าลงโฮ ลงตึกกระดุง ลงโฮเป็นหมู่ ของมันก็สิลอยนำก้นไป มัดใส่แอวไว้ ตอกสานเริ่มสิแข็ง ตอกซั่งมันถี่ เฮากำหนด เฮาเน้นตอกซั่ง เฮาเน้นตอกซั่งหลาย เฮาเน้นตอกซั่งหลาย ตอกซั่งถี่ ข้างละ 16 เซนเนาะ ขนาดหน่วยส่ำนี้ข้างละ 16 เซน ของอันตอกซั่งห่าง ตอกสานมันก็ห่าง มันก็บ่แข็งเด้พี่น้อง คันบ่เฮ็ดตอกซั่ง ตอกสานแข็งคักอีหลี คันแข็งหลายก็แพ้ตอกซั่ง มันก็สานกันบ่ได้คือเก่า อันนี้ของเฮานี่ เฮาเน้นให้มันแน่น มันแน่น มันแข็ง เน้นตอกซั่งหลายๆ จักหน่อย ปกติหน่วยส่ำนี้เขาเจ้าเฮ็ดบ่เกิน 13 เซน ตอกซั่งมัน ซั่งอื่น เพิ่นสิเฮ็ดอยู่ประมาณ 13 เซน ของเฮานี่ 16 เซน เอาความทนทาน ความแน่นหนา สานเบิดตอกชุดนี้แล้วก็สิได้ลด สิได้ลดตอกสานลง มันแข็ง ขนาดเหลาว่าเหลาอ่อนเด้นี่ ว่าเหลาอ่อน เหลาอ่อนสิเอาไว้ใส่คอมันว่าซั่นว่า บัดเอามาสานลองเบิ่งแล้วยังแข็งอยู่ ตอกสานจะเริ่มแข็ง ปากมันเริ่มอ้อมเข้า ตอกซั่งมันเริ่มถี่เข้า มันก็สิได้เปลี่ยนตอกซั่งใหม่ เปลี่ยนตอกสานใหม่ แข็งโพดอะ สานเบิดชุดนี้แล้วก็สิได้เอาตอกซั่งอ่อนลงกว่านี้จักหน่อย เหลาไปนำ สานไปจั่งซี้ละ สานไปแล้วก็ เฮาก็เบิ่งว่ามันแข็งหรือมันพอดีหรือมันอ่อน เฮาก็เหลาใหม่ ลดขนาดลงจั่งซี้ละ อ้าว สำหรับคลิปนี้ก็ให้เบิ่งตอนหุบปาก ตอนหุบ เริ่มหุบเข้า สิเอาคอ เนี่ย เริ่มกด เริ่มบีบเข้าแล้ว ของอีหลุม ประมาณนี้ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สวัสดีครับ